ގޮވާލިއޭ ކަލޭމެން ތިލަދުންމަތީ ފަހަރު އޮޑި ދުށީމުހޭ. އެ އޮޑިން ގޮވާލާނެ ނުދެކެމުހޭ. އަނެއްކާ އަނެއް އޮޑިއަށް ސިޔާޅީމާ ތުއްފަރާނަ ތުކުރު ގޮވާލިއޭ ތިޔައީ ކޮންރަށަކު އޮޑިއެއްހޭ. މި އޮޑިން ގޮވާލިއޭ މާޅޮސްފަޅު ދެކުނުބުރީ ވާރު އޮޑިއޭ. ތުއްފަރާނަ ތުކުރު ގޮވާލިއޭ ތިލަދުންމަތީ ވާރު އޮޑި ދުށީމުހޭ. އެ އޮޑިން ގޮވާލިއޭ ނުދެކެމޭ. އަނެއްކާ އުތުރުން އައި އޮޑިއެއް މާލޭ ކަނޑިމަޔަށް ރިޔާޅީމާ ތުއްފަރާނަ ތުކުރު ގޮވާލިއޭ ތިޔައީ ކޮންރަށަކު އޮޑިއެއްހޭ. އެ އޮޑިން ގޮވާލިއޭ މިލަދުންމަޑު ދެކުނުބުރީ ވާރު އޮޑިއޭ. ތުއްފަރާނަ ތުކުރު ގޮވާލިއޭ ކަލޭމެން ތިލަދުންމަތީ ވާރު އޮޑި ދުށީމުހޭ. އެ އޮޑިން ގޮވާލިއޭ ނުދެކެމޭ. އަނެއްކާ އަނެއް ދުވަހުވެސް މިގޮތަށް ވާހާ ގޮވާލަ ގޮވާލަ ހުއްޓާ މެންދުރަށް އިރުއެރިތަނާ އުތުރުން ވަދެގެން އައި އޮޑިއެއް މާލޭ ކަނޑިމަޔަށް ރިޔާޅީމާ ތުއްފަރާނަ ތުކުރު ގޮވާލިއޭ ތިޔައީ ކޮންރަށަކު އޮޑިއެއްހޭ. އެ އޮޑިން ގޮވާލިއޭ މީ މިލަދުންމަޑު އުތުރުބުރީ ވާރު އޮޑިއޭ. ތުއްފަރާނަ ތުކުރު ގޮވާލިއޭ ކަލޭމެން ތިލަދުންމަތީ ވާރު އޮޑި ދުށީމުހޭ. މިބައިމީހުން ގޮވާލިއޭ ލައްބައޭ. އަޅުގަނޑުމެންނާ އެކުގަ ކަނޑުދުވާން ނުކުތޭ. ތުއްފަރާނަ ތުކުރު ހިތުގަ ޖެހުނޭ އެހެން ވިޔަކަށް ލަހެއް ނުވާނެ. މިހެން ހިތުގަލާ ވާހާ ގޮވާލަ ގޮވާލަ ހުއްޓާ މެންދުރާ އަސުރާ ދެބަޔަށް އިރުދިޔަތަނާ އުތުރުން އޮޑިއެއް ފެނޭ. މާރިޔާ ނަގާފަ، މާރިޔާ މައްޗަށް ގާވިޔާ ނަގާފަ، ތުންމަތި ނަގާފަ، ކަތްޕަށް ރަތްދިދަ ނަގާފަ، ދެބަނޑޮސް ދޭތެރެއިން އަޅާފަ، އާރަށް ދަށުން، ގަލުފަޅު ދަށުން ދޫނިދޫ މަތިން މާލޭ ކަނޑިމަޔަށް ރިޔާޅީމާ ތުއްފަރާނަ ތުކުރު ގޮވާލިއޭ ތިޔައީ ކޮންރަށަކު އޮޑިއެއްހޭ. އޮޑިން ގޮވާލިއޭ އޮޑިއަށް ގޮވާން ނުކުމެ ތިޔަހުރީ ކޮންތާކު ހައިރާނެއް ބީތާއެއްހޭ. މާރިޔާ ނަގާފަ، މާރިޔާ މައްޗަށް ގާވިޔާ ނަގާފަ، ތުންމަތި ނަގާފަ، ގެމަތި ނަގާފަ، ކަތްޕަށް ރަތްދިދަ ނަގާފަ، ދެބަނޑު ދޭތެރެއިން އަންނާނެ އެހެން މީހަކު އުޅޭނެހޭ ވިޔަޒޯރު އަތޮޅުވެރިން ނޫނީ. ތުއްފަރާނަ ތުކުރު ގޮވާލިއޭ އަތޮޅުވެރިންނޭ އުތީމު ދެބޭންގެ ބޯ ހިފައިގެން ނޫނީ މާލެ އަރާކަށް އަނދިރި އަނދިރިން ހުއްދަ ވިދާޅު ބަހެއް ނޭނގޭ. އަތޮޅުވެރިން ބުނެފި ތުއްފަރާނަ ތުކުރު ތިޔަހެން ބުންޏަސް އަނދިރި އަނދިރިން ފައިވާންފުޅު ނުދެއްކިޔެއް ނުދާނަމޭ. މިހެން ބުނުވާ އޮޑި ހައްޔަރު ކުރައްވާ އޮޑި އަތޮޅުވެރިން އައިސް އަނދިރި އަނދިރިން ކޯލަށް ވެންނެވި ދުވަހުގަ އަނދިރި އަނދިރިން ވިދާޅު ބަހެއް އިއްވިއޭ އަތޮޅުވެރިން އަތުގަ ކޮން ދަތުރެއް ކުރާ ދުވަހެއްހޭ. އަތޮޅުވެރިން ދެންނެވީ ވާރު އޮޑިޔާ މާލެއާ ދަތުރެކޭ. އެކަމަކު ވާހަކައެއް ދަންނަވާ އައި ދަތުރެކޭ. އަނދިރި އަނދިރިން ވިދާޅު ބަހެއް އިއްވިއޭ ކޮން ވާހަކައެއްހޭ. އަތޮޅުވެރިން ދެންނެވިއޭ ނިދާފާ ހުވަފެނުގަ ވިދާޅުވި ބަހެއްތޯ އުތީމު ދެބޭންގެ ބޯ ގެންނާން އައީ. އަނދިރި އަނދިރިން ވިދާޅު ބަހެއް އިއްވިއޭ އަތޮޅުވެރިންނޭ ބޮޑުބަނޑޭރިޔާ ކިޔާން ފަށާވި ދަސްވާރެއް ނުހުއްޓިއޭ. އޭނާ އެންމެ ދުވަހެއް ވައްޓާނުލާ 7 މަސް ދުވަސް ވާން ލަދުނެތި ދެންނެވިއޭ. އަތޮޅުވެރިންނޭ ބޮޑުބަނޑޭރިޔާ ބަފަޔަކު ދަރިޔަކަށް ދޭހާ ނަސޭހަތް ދިނީމޭ. ދިން ނަސޭހަތުގަ ބޮޑުބަނޑޭރިޔާ ނުހިފީމޭ. ބޮޑުބަނޑޭރިޔާ އަމުރު ކުޅައީ މީހެއްގެ މަރެއް މީހަކު ހީކުރާނެ ކަމެއް ނެތޭ. ތިމާގެ މަރު ތިމާ ހީކުރުމަށް އޮތީ. އެހެންވީއިރު ބޮޑުބަނޑޭރިޔާ ކެނޑޭނެ ގޮތަށް ކަނޑަން ހުއްދަ އިޒުނަ ދެއްވީމޭ. އަތޮޅުވެރިން ދެންނެވީ އަހަރުމެންނަކީ އަތޮޅު އަތޮޅުގެ އަތޮޅުވެރިންނޭ. ބޮޑުބަނޑޭރިޔާ ކުޅަ އަމުރަކަށްވިއްޔާ އަހަރުމެން ނުހިނގައި ކުރާނެ ކަމެއް ނެތޭ. އެކަމާ ހަވާލުކުރީ އަޅުގަނޑާ. ދެން އަތޮޅުވެރިން ބަންޑާރައިން ގެނައިތަކެތި ދައްކާފަ ކުރާންވީ ވިޔަފާރި ކޮށްގެން އޮޑިޔާގެން ފުރާގެން ގޮސް ބާރަށް ދޫކޮށްފަ އޮޑި އަޅާކަށް އޮޑި ހުސްކުރާކަށް އަތޮޅުވެރިންނެއް ނޫޅޭ. ވާރުގެޔަށް ވަންނަވާ ވާރުގޭ ދިމާއަށް ހުރި އެނދުގަ ބިއްދޮރަށް އެނބުރި ގާގާ ފޮރޮހެއްލައިގެން އޮތީއޭ. އަތޮޅުވެރިން މާލެ ދުރުވެފަ ރަށަށް ދުރުވި ވާހަކައެއް އަތޮޅުވެރިން އަނބިކަނބަލުން ކަނބާއައިސާރަނި ކިލެގެފާނު އެއްސެވި. އައްސަވާ މެދުދޮރު ފޮތިގަނޑު ހިއްލާ ބޭރަށް ނިކުމެވަޑައިގަންނަވާ ބެއްލިއިރު އަތޮޅުވެރިން ގާގާ ފޮރޮހެއްލައިގެން އޮއްވާ ދެކެވަޑައިގަންނަވާ ތިރިއަށިމައްޗަށް އަރާވަޑައިގަންނަވާ ކަނބާއައިސާރަނި ކިލެގެފާނު އަތޮޅުވެރިން ގާގާ އެއްލާފަ ގޮވާލެއްވިއޭ. މަގޭ އަތޮޅުވެރިން މާލެ ދުރުވެފަ ހުމާ ރަށަށް ދުރުވި ދުވަހެއްތޯއޭ. އަތޮޅުވެރިން ދެންނެވިއޭ ކަމަނާވެ ކަމަނާމެންނަކަށް އޮޔެއްވައެއް ނުޖެހެނިއްޔާ. ކަނބާއައިސާރަނި ކިލެގެފާނު ވިދާޅުވީ އައްދޭ މަގޭ އަތޮޅުވެރިންނަށް ހާދަހާ އޮޔަކާ ހާދަހާ އޮޔަކާ ޖެހޭ ދުވަހެއް ދޮތޭ. ކަނބާއައިސާރަނި ކިލެގެފާނު ވިދާޅުވީ އަތޮޅުވެރިން މާލެ ދިޔާމަ ތަޅާފަ އަރުވާލީހޭ. އަތޮޅުވެރިން ދެންނެވިއޭ ކަމަނާވެ ތަޅާފަ އަރުވާލި ނަމަވެސް މިއަށްވުރެ ހެވީހޭ. ކަލޭމެން ޑާރި ލީވަސް ހުރަހުން ކަނޑަކަނޑާ ތިބެނުން ކަލޭމެންނަށް ވިއްޔެއްނޫންހޭ. އިރުއަރާފަ އިރުއޮއްސެނިކޮށް ދުނިޔެއިން ދުވަހަކަށް އުމުރުން ދުވަހަކަށް ދާނޭ. ކަނބާއައިސާރަނި ކިލެގެފާނު ވިދާޅުވީ އަތޮޅުވެރިންނޭ އަތޮޅުވެރިން މާލެ ދިޔާމަ އަތޮޅުވެރިން ތަޅާފަ އަރުވާލިއެއް ނޫނޭ. ފަހެ އަތޮޅުވެރިން ގައިން މާލެއިން އުތުރު ހަތަރު އަތޮޅު ނެގީހޭ. އެހެން ނޫނިއްޔާ މި އަނދިރި އަނދިރިން ރަސްކަމުގަ އަތޮޅުވެރިންނަށް އެހާ ބޮޑު ކަމެއް ޖެހުނީ ކޮންކަމެއްހޭ؟ އަތޮޅުވެރިން ދެންނެވީ ކަމަނާވެ މާލެއިން އުތުރު ހަތަރު އަތޮޅުގެ ވާރު ނެގިނަމަވެސް މިއަށްވުރެ ހެވީހޭ. ކަމަނާމެނަކަށް ބޮޑު ކަމެއް ނުޖެހޭ އެހެން ނޫނޭ. ކަމަނާމެނަކަށް ބޮޑު ކަމަކީ ބޮޑު ބިސްއަޅާ ކުކުޅު މަރުވެއްޖިއްޔާ. ފެންވަރާ ދާނި ތެޅިއްޖިއްޔާ. މިހިރީ ކަމަނާމެނަށް ބޮޑެތި ކަންތަކެއް. ކަނބާއައިސާރަނި ކިލެގެފާނު ވިދާޅުވީ އަތޮޅުވެރިން މާލެ ދިޔާމަ ތަޅާފަ އަރުވާލިއެއް ނޫނޭ. ނުވަތަ މާލެއިން އުތުރު ހަތަރު އަތޮޅުގެ ވާރު ނެގީއެއް ނޫނޭ. އެހެންވިއްޔާ ދެން އަނދިރި އަނދިރިން ރަސްކަމުގަ އަތޮޅުވެރިންނަށް އެހާ ބޮޑު ކަމެއް ޖެހުނީ ކޮންކަމެއްހޭ؟ އަތޮޅުވެރިން ދެންނެވީ ކަމަނާއޭ މި ދަންނަވަނީ އައްސަވާށޭ. ނެވި ތަކުރުފާނުމޭ، ނިޔަމި ތަކުރުފާނުމޭ، އުތީމު ޚަތީބު ތަކުރުފާނުމޭ، ދަނބި ތަކުރުފާނުމޭ ދެބޭންގެ ބޯ ހިފައި ނޫނީ މާލެ އެރުމެއް ހުއްދަ އިޒުނައެއް ނެތް އިނގޭ. ކަމަނާވެ، ކަނބާއައިސާރަނި ކިލެގެފާނު ވިދާޅުވި ބަލަ އަތޮޅުވެރިންނޭ އަތޮޅުވެރިން މާލެ ދިޔާމަ ދެބޭންގެ ބޯ ހިފައި ނޫނީ މާލެ ނުދާން އަނދިރި އަނދިރިން ހުއްދަ ވިދާޅު ބަހަށް އަތޮޅުވެރިން ރަށަށް ދުރުވެ ނުކައިން ބައްލަވާ ގާގާ ފޮރޮހެއްލައިގެން ބިއްދޮރަށް އެނބުރި އެއްވާހަކަ އުތީމު ދެބޭންނަށް އިވިގެން ދެބޭންގެ ބޯ ހިފައިގެން ދެބޭން އަންނާނެ ކަމަށްހޭ ތިޔަ އޮންނެވީ. އަތޮޅުވެރިންނަކީ އަނދިރި އަނދިރިންނަށް ރާއްޖެ ހިފައިދޭން އިރުވަރު ބެލި އިރުވަރު ބޮޑުމީހާ ނޫންހޭ. އެހެންވިއްޔާ އަތޮޅުވެރިންނަށް ދެބޭންގެ ބޯ ލިބޭނެ އިރެއް ހޯދައިގެން ދެބޭންގެ ބޯ ބަލާ އުތީމަށް ދިޔައްޔާ ނޫންހޭ ދެބޭންގެ ބޯ ލިބޭނީ. އަތޮޅުވެރިން ހިތުގަ ޖެހުނޭ މިއީވާ ތެދެކޭ. މިހެން ހިތާ އަތޮޅުވެރިން ފުންމާ ތެދުވެ ގިފިއްޔަށް ވަދެ ފެންވަރާ ނިކުމެ ބަނޑުފުރާ ކައިގެން އަތޮޅުވެރިން ބޮޑު ފޮތެއް ނިއުޅާލާ ފިލާގަނޑު ޖަހާ ބެލިއިރުގަ އަތޮޅުވެރިންނަށް ފެނުނޭ. މާދަމާ އިރުއަރާ ފުރަތަމަ ސާޢަތުގަ އުތީމު ދެބޭންނާ އަތޮޅުވެރިން ހަތަރު ކަޅި ބައްދަލު ވެއްޖެނަމަ ދެބޭންގެ ބޯ އަތޮޅުވެރިންނަށް ހިބައިން ލިބޭނެ އިރެއް އަތޮޅުވެރިންނަށް ފެނިލެއްވި. ދެން އަތޮޅުވެރިން އޮއްސުނު އިރާއެކީގަ ކޭނބަލުވެ ރޭނިންޏަށް އޮރޮންނެވި. ދެން އެރޭ އުތީމު ދެބެން އިޝާ ނަމާދުން ދުރުވެ ގަނޑުވަރަށް ވަންނަވާ ދެބެން ކޭންމެއްލަވާ މުޙައްމަދު ތަކުރުފާނު ޙަސަން ތަކުރުފާނު ގާތުގަ ބުނުއްވިއޭ ކޮއެފުޅާ ޙަސަނާއޭ. ދެބެންގެ ބައްޕާ ނިޔާވީއްސުރެ ދެބެން މިތިބީ ފޭރާން ނުކޮށޭ. އެހެންވިޔާ މިރޭ ނިދިކުރައްވާ ނުވާނެ. މާދަމާ ދެބެން ފޭރާން ހަރަށް ދާންވާނެ. ތޭރި ވައްޓަވާ. ދެން އެރޭ ދެބެން ތޭރި ވައްޓަވާ ފަތިހު މިސްކިތް ދޮރަށް ދުރުވެ ނާސްތާ ކޭންމެއްލަވާ ދުރުވެ ފޭރާން ހަރަށް ނުކުންނަވާ ދެބެން ދެހަރުގަ ދެގަނޑު އުއިފުރާލަވާ ދެބެން ދެހަރުގަ ދެފަރަށް އެނބުރި އިށީންނެވި. މުޙައްމަދު ތަކުރުފާނު ރަށާ ދިމާއަށް އެނބުރި އިންނެވި. ޙަސަން ތަކުރުފާނު ރަށަށް ފުރަގަސްދީގެން އުދަރެހާ ދިމާއަށް އެނބުރި އިށީންނެވީމާ، މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ކޮއެފުޅާ ޙަސަނާއޭ، އަދުގަ އަތޮޅުވެރިން އަންނާނެ. ނަމަނަމަ އަތޮޅުވެރިންނާ ބަހެއް ނުކިޔާތި އިނގޭތޯއޭ. ޙަސަން ތަކުރުފާނު ލައްބައޭ ދަންނަވާ ދެބެން ފޭރާން ކުރަން ތިއްބެވި. އަތޮޅުވެރިން ފަތިހު ތެދުވަންނަވާ ނާސްތާ ކޭންބައްލަވާގެން އަތިރިއަށް ނުކުންނަވާ ބާރު ދޯންޏާގެން ބާރު ރަށުން ފުރާގެން އުތީމަށް އަންނަތަން ދެކިލައްވާ ޙަސަން ތަކުރުފާނު ނަންގަތޭ ބޭބޭ، މިއަދު މާ ހެނދުނަކާ އަތޮޅުވެރިން ބާރު ދޯންޏާގެން އުތީމަށް އަންނަ ދުވަހެއް ދޯތޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ކޮއެފުޅާ ޙަސަނާއޭ، ކަންފަރާ ބުނީމެނޫންހާ އަދުގަ އަތޮޅުވެރިން އަންނާނެ. ނަމަނަމަ އަތޮޅުވެރިންނާ ބަހެއް ނުކިޔާހަރޭ. ޙަސަން ތަކުރުފާނު ބުނުއްވިއޭ ބޭބޭ، މިއަކީވާ އަތޮޅުވެރިންނާ ބަހެއް ކީއެއް ނޫނެއް ނޫންތޯ. އަތޮޅުވެރިން ބާރު ދޯންޏާގެން އުތީމަށް އާދޭ ބުނީވިއްޔާ. ދެބެން ފޭރާން ކުރަން ތިއްބެވި. މިހެން ތިއްބަވަނިކޮށް އަތޮޅުވެރިން އައިސް އުތީމު ބޭރަށް އެރީމާ، މުޙައްމަދު ތަކުރުފާނު ނަންގަތޭ ބޭބޭ، އަތޮޅުވެރިން ބާރު ދޯންޏާގެން އައިސް އުތީމު ބޭރު އަރައްޖެ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ބަލަ ކޮއެފުޅާ ޙަސަނާއޭ، ބަސްމަދު ކުރައްވާހަރޭ. ޙަސަން ތަކުރުފާނު ނަންގަތޭ މަތަ މަވާ އަނގައިން ވެސް ނުބުނާނަމޭ. އެހެން ކިޔުއްވާ ތިއްބަވަނިކޮށް އަތޮޅުވެރިން އުތީމު ކަނޑިންމައަށް ވަދެ ބޭރު މުންނާމަ ގެމުރުވާ އަޅުވާ އެޅުވިތަން ދެކިލައްވާ ޙަސަން ތަކުރުފާނު ނަންގަތޭ ބޭބޭ، އަތޮޅުވެރިން ބޭރު މުންނާމަ ގެމުރުވާ އަޅައްޕޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ކޮއެފުޅާ ޙަސަނާއޭ، ކަންފަރާ ބުނީމެނޫންހާ އަދުގަ އަތޮޅުވެރިން އަންނާނެ. ނަމަނަމަ އަތޮޅުވެރިންނާ ބަހެއް ނުކިޔާތި އިނގޭ. ބޭބޭ، މިއަކީ އެހެން އަތޮޅުވެރިންނާ ބަހެއް ކީއެއް ނޫނޭ. އަތޮޅުވެރިން ބޭރު މުންނާމަ ގެމުރުވާ އަޅުވާ އެއްގަމަށް ލަފާލައްޕޭ ބުނީވިއްޔާ. ދެބެން ފޭރާން ކުރަން ތިއްބެވި. ދެން އަތޮޅުވެރިން ބޭރު މުންނާމަ ގެމުރުވާ އަޅުވާ އެއްދުރަށް ލަފާލަވާ އެއްގަމަށް ފުރުވާ ޖަހަން ފޭބީމާ، ޙަސަން ތަކުރުފާނު ބުނުއްވިއޭ ބޭބޭ، އަތޮޅުވެރިން އަދުގަ އުތީމުގަ ތިޖޯރި ޖަހާ ދުވަހެއް ދޯތޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ކޮއެފުޅާ ޙަސަނާއޭ، ކަންފަރާ ބުނީމެނޫންހޭ، ބަސްމަދު ކުރައްވާހަރޭ. ޙަސަން ތަކުރުފާނު ދެންނެވިއޭ މަތަ މަވާ އަނގައިން ވެސް ނުބުނާނަމޭ. މިހެން ކިޔުއްވާ ދެބެން ފޭރާން ކުރަން ތިއްބަވަނިކޮށް، އަތޮޅުވެރިން ތިޖޯރި ޖަހާފާ ގޮނޑުދޮރުން ދެބެންގެ ފޭރާން ހަރާ ދިމާއަށް ހިނގާގަތްތަން ދެކިލައްވާ ޙަސަން ތަކުރުފާނު ނަންގަތޭ ބޭބޭ، އަތޮޅުވެރިން ތިޖޯރި ޖަހާފާ ގޮނޑުގޮނޑުން ހިނގާ ދެބެންގެ ފޭރާން ހަރާ ދިމާއަށް އަންނަ ދުވަހެއް ދޯތޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ކޮއެފުޅާ ޙަސަނާއޭ، ކަންފަރާ ބުނީމެނޫންހޭ އަދުގަ އަތޮޅުވެރިން އަންނާނެ. ނަމަނަމަ އަތޮޅުވެރިންނާ ބަހެއް ނުކިޔާހަރޭ. ޙަސަން ތަކުރުފާނު ބުނުއްވިއޭ މިއަކީ އެހެން އަތޮޅުވެރިންނަކާ ބަހެއް ކީއެއް ނޫނޭ. އަތޮޅުވެރިން ދެބެންގެ ފޭރާން ހަރާ ދިމާއަށް އަންނަނީއޭ ބުނެވުނީއޭ. ދެބެން ފޭރާން ކުރަން ތިއްބެވިއޭ. ތިއްބަވަނިކޮށް އަތޮޅުވެރިން ހިނގާ އައިސް ދެބެންގެ ފޭރާން ހަރާ ދިމާއަށް އެއްގަމަށް ދެވެލި ބެދުނު ހިސާބަށް އެރީމާ، ޙަސަން ތަކުރުފާނު ނަންގަތޭ ބޭބޭ، އަތޮޅުވެރިން ގޮނޑުގޮނޑުން ހިނގާ އައިސް ދެބެންގެ ފޭރާން ހަރާ ދިމާއަށް އެއްގަމަށް ދެވެލި ބެދުނު ހިސާބަށް އަރައްޖެ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ކޮއެފުޅާ ޙަސަނާއޭ، ބަސްމަދު ކުރައްވާހަރޭ. ޙަސަން ތަކުރުފާނު ބުނުއްވިއޭ މަތަ މަވާ އަނގައިން ވެސް ނުބުނާނަމޭ. ދެބެން ފޭރާން ކުރަން ތިއްބަވަނިކޮށް އަތޮޅުވެރިން ގޮސް ދެބެންގެ ފުރަގަހަށް ފޭރާން ހަރު ދެހަރު ދޭތެރެއިން އަތޮޅުވެރިން ގޮސް ހުއްޓުނެ. ހުއްޓުނީމާ މުޙައްމަދު ތަކުރުފާނެއް ބައްލަވައި ނުލެއްވި، ޙަސަން ތަކުރުފާނެއް ބައްލަވައި ނުލެއްވި. ދެބެން ފޭރާން ކުރަން ތިއްބެވި. އުޅާހަރު ތަޅުވާލައްވާނެ، ދަތިން ޖައްސަވާނެ، ވެނުން ޖައްސަވާނެ، އޮނު އެއްލަވާނެ. ދެން އަތޮޅުވެރިން ދެބެން ފޭރާން ކުރާތާ ދެހަރު ދޭތެރޭ ހުރެ ހުރެ އަތޮޅުވެރިން އެއްފަހަރު ދާހިއްލާފަ މަޑުވެއްޖެ. އެ ދުވަހުގެ ފުރަތަމަ ސާއިން ހުސްވާއިރަށް މުޙައްމަދު ތަކުރުފާނެއް ޙަސަން ތަކުރުފާނެއް ބައްލަވައި ނުލެއްވި. ދެބެން ފޭރާން ކުރައްވަނީ. އުޅާހަރު ތަޅުވާލައްވާނެ، ދަތިން ޖައްސަވާނެ، ވެނުން ޖައްސަވާނެ، އޮނު އެއްލަވާނެ. އެދުވަހު އިރުއަރާ ދެވަނަ ސާއިން ހުސްވާއިރަށް އަތޮޅުވެރިން ދެފަހަރަށް ދާނަގާ ދާމަޑުވެއްޖެ. މުޙައްމަދު ތަކުރުފާނެއް ޙަސަން ތަކުރުފާނެއް ބައްލަވައި ނުލެއްވި. ދެވަނަ ސާއިން ހުސްވެ ތިންވަނަ ސާއަތަށް އެޅީމާ މުޙައްމަދު ތަކުރުފާނު ހިއްތެވި ގައިމު ޙަސަނެއް އަނގަޔަކު ނުބުނާނެ. އެހެންވިއްޔާ އަނގައިން ނުބުނެ އިންނާން ހަދާގެން ދެބެން ކަންތަކެއް އާލާއެއް ނުވާނެ. ހިއްތަވާ މުޙައްމަދު ތަކުރުފާނު އަތޮޅުވެރިންނާ ދިމާއަށް އެނބުރިލަވާ ބުނުއްވި އަހާ މަގޭ އަތޮޅުވެރިން ލައްކަ އިރުހޭ ދުރުވިތާ. އަތޮޅުވެރިން ނަންގަތޭ ހަމަ ދެންމެ އައިސް މި ހުއްޓުނީ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ބަލަ ކޮއެފުޅާ ޙަސަނާއޭ، ދެބެން ފޭރާން ކުރަން ތިއްބެއްކަމަކު އަތޮޅުވެރިން ކަންތަކާ އަތުވެދާނެ ބަލަބަލާ އިންނަހަރޭ ބުނީމެނޫންހޭ. ޙަސަން ތަކުރުފާނު ބުނުއްވީ ބޭބޭ، ތިމަންނާވެސް ބޭބެއަށް ދޫކުރާނަމޭ ހިތަކު ނެތީވިއްޔާއޭ. އެހެންވިއްޔާ މަހަށް ދިޔަ މީހުން އެން ހިފާތޯ، އެން ހިފި މީހުން ކަނޑަށް ނުކުމޭތޯ، ކަނޑަށް ނުކުތް މީހުން މަހަށް އުޅޭތޯ، ފަރަށް ދިޔަ މީހުން ބޮލި ހިލާތޯ ބަލަމުން ބޭބެއާ އެއްވަރަށް ފޭރާން ނުކުރެވޭތީ ބޭބެއަށް ދޫނުކޮށް ފޭރާން ކުރަން ކަމަށް އިންނެވި ދުވަހެކޭ. ދެން މުޙައްމަދު ތަކުރުފާނު ފޭރާން ހަރުން ތެދުވަންނަވާ އަތޮޅުވެރިން ގޮވައިގެން އެއްގަމަށް ދުރުވި. މީގެ ދެކަލުން ފަސްފަހަތުން ޙަސަން ތަކުރުފާނުވެސް އެއްގަމަށް ދުރުވި. މުޙައްމަދު ތަކުރުފާނު ދުރުވެ ގަނޑުވަރަށް ވަންނަވާ އަތޮޅުވެރިންގެ ބޮޑުއަށީގަ އިށީންނެވި. އިށީންނެވީމާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ އައިމިނާ ރަނި ކިލެގެފާނަށް ކަމަނާވެ އަތޮޅުވެރިން ދުރުވެންނެވި ދުވަހެކޭ. އަވަހަށް އަތޮޅުވެރިންނަށް ބިލެއް މީރު ކޮށްލާނެ ގޮތެއް ހައްދަވާ ދެއްވާހަރޭ. އައިމިނާ ރަނި ކިލެގެފާނު ދެންނެވިއޭ މީ ނުއިރުވަރެކޭ. ބިލެއް މީރު ކުރާނެ ހުންނާނީ ކޮން ގޮތެއްތޯއޭ. މިހާތަނަށް ނަންގަތްތަނާ ޙަސަން ތަކުރުފާނު ދުރުވެ ދޮރުކޮޅުގެ ވަބުރު ކަނިޔަށް ހުއްޓިލެއްވީމާ އައިމިނާ ރަނި ކިލެގެފާނު ވިދާޅުވީ ޙަސަން ތަކުރުފާނުންނޭވެ. ކަލާފާނަށް ދޮންކުޅަ ކެޔޮގަނޑެއް ހުންނާނެ ކުޑައަށިގޭގަ. އަތޮޅުވެރިން ބިލެއް މީރު ކޮށްލާނެ ގޮތެއް ހައްދަވާން ދުރުވާން ދުރުވާހަރޭ. ލައްބައޭ ކިޔުއްވާ ޙަސަން ތަކުރުފާނު ސޮލަވާތް މަލާފަތެއް ހިއްޕަވައި އަށިގެއިން އަރުއްވާ ބެއްލެވިއިރު ދޮންވެ ވަރުވަރާ ހުރި ކެޔޮގަނޑެއް ހުއްޓޭ. އަދި އެންމެ ވަކެއް އުފުރާ ނުލައްވައޭ. ޙަސަން ތަކުރުފާނު ބައްލަވާކަށް ނުހުންނަވާ އެންމެ ވަކެއް ނުބަހައްޓަވާ ހުރިހާ ކެޔޮ އުފުރާލާ މަލާފަތެއް އަޅުއްވާން ދުރުވެ ގަނޑުވަރަށް ވަންނަވާ އަތޮޅުވެރިން ކާރީގާ މަލާމަތް ބަހައްޓާ ތެދުވެ ހިންދަމާލެއްވި. އެވަގުތު ދަންޑެހެލު ބޭރުން އައިސް ގަނޑުވަރު ދޮރުކާރީން ހުއްޓެނީ. ހުއްޓިފާ ދަންޑެހެލު އެކި މީހުން މޫނަށް ވަކިވަކިން ބަލާލާފަ އިސްތަށި ޖަހައިގެން ވަދެގެން އެދިޔަގޮތަށް ގޮސް ކުރެއާ ލޯގަނޑާ ހިފައިގެން އައިސް އަތޮޅުވެރިންނަށް ފެން ފޯރުވާލި. ފޯރުވާލި ފެނުގާ ހިއްޕަވާ އަތޮޅުވެރިން މަލާފަސާ ދިމާއަށް އެނބުރިލައްވާ ކެޔޮއަކުން ތަށިކޮޅެއް ނައްޓާލައްވާ، ނައްޓާލި ދިމާއިން ކެޔޮކޮޅެއް އުތުވާލި. އެ ކެޔޮކޮޅު އަނގަޔަށް ލައްވާ ހަލާ ހަލާ އެތެރެއަކަށް ނުދިޔަ. ބޭރަށޭ ވައްޓާލި. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި، ބަލަ އަތޮޅުވެރިންނޭވެ، އަތޮޅުވެރިންނަށް ތިލަދުންމަތީ ވާރު ކުރިއެއްކަމަކު ދޮންކޭލެއް މީރެއް ނޫން ދޮތޭ. އަތޮޅުވެރިން ދެންނެވީ، ދޮންކެޔޮ މީރު ނޫނީއެއް ނޫނޭ. ހަމަ ހިތަށް އަރާ އެއްޗަކުން ނުކެވެނީ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި، ބަލަ އަތޮޅުވެރިންނޭވެ، އަދުގާ ކޮން އެއްޗެއް ހިތަށް އަރާ ދުވަހެއްހޭ؟ އަތޮޅުވެރިން ނަންގަތޭ، ނަންގަންނަންތޯ އައްސަވާށޭ. ނެވި ތަކުރުފާނުމޭ، ނިޔަމި ތަކުރުފާނުމޭ، އުތީމު ޚަތީބު ތަކުރުފާނުމޭ، ދަނބި ތަކުރުފާނުމޭ، ދެބޭންގެ ބޯ ހިފާ ނޫނީ މާލެ އެރުމެއްގެ ހުއްދަ އިޒުނައެއް ނެތް އިނގޭތޯއޭ. މުޙައްމަދު ތަކުރުފާނު ކުޑަ އަރިހުގަ އިންނަވާ އަތޮޅުވެރިންނާ ދިމާއަށް ކަރު ދަމާލައްވާ ބުނުއްވީ، އަތޮޅުވެރިންނޭވެ، ތިޔަކީ މީހަކު ނުކާ އިންނަވަރު ކަމެއް ނޫނޭ. މިއޮތީ ބޯ ކަނޑާލައިގެން މާލެ ދާށޭ. އަތޮޅުވެރިން ނަންގަތޭ ލާހިކެއް ނޫނޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވީ، އަތޮޅުވެރިންނޭވެ، އަތޮޅުވެރިން ތިޔަ ދުރުވީ ދުރުވެ ދެބޭންގެ ބޯ ކަނޑާ ކެރޭ ނުލެއްވި. ދެބޭންގެ އަތުން ކަނޑާފަ ދިނިއްޔާ ހިފައިގެން ދާން ކެރޭނެހޭ. އަތޮޅުވެރިން އިންނަވާ ނަންގަތޭ، ތިޔައިރުން އަޅުގަނޑު އަތުން ކަނޑާލި ކަމަކަށް ނުވާނެ ނޫންތޯއޭ. ދެއްވަނިކޮށް ހިފައިގެން ހިނގާދާނަމޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވީ، އަތޮޅުވެރިންނަށް ދެބޭންގެ ބޯ ކަނޑާފަ މިހާރުވެސް ދެއްވާފާނަމޭ. ދެއްވީމާ ދެބޭންގެ ބޯ ހިފައިގެން އަތޮޅުވެރިން ވީ ރަށަށް ދާށޭ. ރަށަށް ގޮސް މާލެ ދުރުވާން އޮޑި ތައްޔާރުކޮށްގެން ދެބޯ ހިފައިގެން މާލެ ދުރުވާ ދެބޯ އޮންނާނީ ފިޒުން ދުވެފައި. އެހެންވިއްޔާ އަތޮޅުވެރިންނޭވެ، ރަށަށް ދުރުވަންނަވާ އާ އޮޑީގެ ފުށުހިޔާ ކަނޑާ އާ އޮޑި ދަތުރަށް ތައްޔާރު ކުރާށޭ. ދެބޭންގެ ބޯ ހިފައިގެން މާލެ ދާން އެބަ ދުރުވަމޭ. ދެބޯ ހިފައިގެން އަތޮޅުވެރިން މާލެ ދުރުވަންނަވާ މާލޭ ކަނޑިންމައިން ވަންނަވާ ކަނޑިންމައިން ދޫކުރާ ވަގުތުގަ އަތޮޅުވެރިން އަތަށް ދެބޯ ކަނޑާލާ ފޯރުވާލާނަމޭ. ފޯރުވާލި ދެބޯ ހިފައިގެން އަނދިރި އަނދިރިން ކޯލަށް ދުރުވާއިރު އަދި ބޮލުން ލޭތިކި ތަޅާނެ. އަނދިރި އަނދިރިން ރަސްކަމުގަ އަތޮޅުވެރިންނަށް އަދި މިހާރަށްވުރެ ހެޔޮފުޅުވާނެ. އަތޮޅުވެރިންނޭވެ، އެހެންވިއްޔާ މީހެއްގެ މަރެއް ހީކުރާނެ ކަމެއް ނެތޭ، ތިމާގެ މަރު ހީކުރުމަށް އޮތީ. އެހެންވިއްޔާ އަތޮޅުވެރިންނޭވެ، ނުކެއުން ބައްލަވާ އިންނަވާނެ ކަމެއް ނެތޭ، ހަމަ ބަނޑުފުރާ ކެއުމަށް އޮތީ. ދެން އަތޮޅުވެރިން މަލާފަސާ ދިމާއަށް އެނބުރިލައްވާ އެންމެ ވަކިން ނުބާއްވާ ހުރިހާ ކެޔޮ ކޭން ބައްލަވައިފި. ކޭން ބައްލަވައިގެން ބާރަށަށް ދުރުވަންނަވާ ކަޅުއޮށްފުންމި ފުށުހިޔާ ކަނޑާ އޮޑި ތައްޔާރުކޮށްގެން މާލެ ދާން އުޅޭ ވާހަކަ ދެއްކީމާ، ރަށުތެރެއިން ކަޅުއޮށްފުންމިއަށް ފަރަންޖީން އެރީ ވަކި ގޮތަކަށް ނޫނޭ. ކަޅުއޮށްފުންމި ހީވަނީ ވައްޓެގާ ކަނޑޫ ޖަހަން ދަންނަ އަންހެނަކު ވައްޓެގާ ކަނޑޫ ޖަހާފަ ހުރިހެންނޭ. އަތޮޅުވެރިން އޮޑި ތައްޔާރުކޮށްގެން ބާރަށުގަ ހުންނަވަނީ. އޭގެ ދެބޭން އުތީމުގަ ތިއްބަވަނީ. މިހެން ތިއްބަވާ އެއްދުވަހަކު މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި، ކޮއިފުޅާ ހަސަނާވެ، ކަންތައް އައިސް އާޚިރުވަނީ. މަސްއޮޑި ތައްޔާރު ކުރައްވަން އުޅުއްވާށޭ. ލައްބައޭ ކިޔުއްވާ ހަސަން ތަކުރުފާނު އޮޑި ތައްޔާރު ކުރައްވާ ދެބޭން އެރޭ އިޝާ ނަމާދު ދުރުވެ ގަނޑުވަރަށް ވަންނަވާ ދެބޭން ކޭން ބައްލަވާ ދަނޑޭލު ކޭން ކުރައްވާ ލިޔާ ގަލަންދާނާ ފުށުފަހެލި ކޮނޑުލާ ހިއްޕަވައިގެން އަތިރިއަށް ނުކުންނަވާ މަސްއޮޑިއާގެން ދަތުރުކޮށް ދުރުވަންނަވާ ގޮނޑުގާ އޮޑި ހައްޔަރު ކުރައްވާ ދެބޭން އެއްގަމަށް ދުރުވެ އެދުރުކަލޭފާނުގެ ދޮރުމައްޗަށް ހުއްޓި ގޮވާލައްވާނެ. އެދުރުކަލޭފާނުވެ. ގޮވާލިއިރު އައްސަވާ އެދުރުކަލޭފާނު ބުނުއްވީ ކޮން ކުއްޖެއްތޯއޭ؟ އުތީމު ދެބޭންދޯއޭ؟ ހަޅޭއް ނުލާ ގެޔަށް ވަންނާށޭ. ފުރަތަމަ ރޭވެސް ބުނީމެއް ނޫންހޭ މިރަށުގަ ތިމަންމެން ދެމަފިރިން ނޫނީ އެއްވެސް އިސްލާމެއް ނެތޭ. ހަޅޭއް ނުލާ ގެޔަށް ވަންނާށޭ. ދޮރު ހުޅުވާލައްވާ އެދުރުކަލޭފާނު ބުނުއްވީ މިއޮއް ރޭގަނޑު މެންދަމުގަ ކީއްކުރާ ރެއެއްތޯއޭ؟ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވީ އެދުރުކަލޭފާނޭ މީ ސިއްރެކޭ. އެދުރުކަލޭފާނުވެ، ކަންތައް އައިސް އާޚިރުވަނީ. ވިޔަޒޯރު ކަރަށް ފިޔޮހި ޖަހާނެ އިރެއް ބުނުއްވާށޭ. އެދުރުކަލޭފާނު ބޭރަށް ނުކުންނަވާ ގޭ ދޮރު ލައްޕާލާ ދެބޭން ގޮވައިގެން ދުރުވެ ރަށުގެ ފުއްޓަރު މަގަށް ނުކުންނަވާ އިރުގަ އެދުރުކަލޭފާނު ބުނުއްވީ ހަސަނާވެ، ހަޅޭއް ނުލާތި އިނގޭ، މިދަނީ މިރަށުގެ ފުރޭތަ އަރާ މަގަށޭ. ހަސަން ތަކުރުފާނު ހިއްތެވީ ފުރޭތަ އަރާ މަގަށް ދަނިއްޔާ ދަނޑިކޮޅެއް ނުލާ ދާކަށް ނުވާނެ. މިހެން ހިއްތަވާ ހަސަން ތަކުރުފާނު ދަނޑިކޮޅެއް ހޯއްދަވަން ދެފަރާތުން މަގު ބައްލަވަން ދުރުވިއިރު މީހަކު ދިހިރޯނި ދޯންޏެއް ބަންނާން ފަރަން ކަނޑުލައް ކޮށާން އެތާނގަ ވާގަނޑެއް ކާރީގަ އޮއްވާ ދެކިލައްވާ ދަނޑިކޮޅެއް ކަމުގަ މި ކަނޑޫ ހިއްޕަވަން ދުރުވެ ފުއްޓަރު މަގަށް ނުކުންނެވި. ދެން ފުއްޓަރު މަގުގަ ތިއްބަވާއިރުގަ އުދަރެހުން ކޮންމެ ނަކަތެއް އެރީމަ އެދުރުކަލޭފާނު ބުނުއްވާނެ، މުޙައްމަދު ތަކުރުފާނޭ، މިހާރު އުދަރެހުން އަރާގެން އަންނަނީ މިއޮތް ނަކަތެއް ނޫންތޯއޭ؟ މިހާރު މެދުގަ ހުރީ މިއޮތް ނަކަތެއް ނޫންތޯއޭ؟ މިހާރު ފާތަޅާގަ ހުންނާނީ މިއޮތް ނަކަތެއް ނޫންތޯއޭ؟ މިހެން ކިޔާ އެދުރުކަލޭފާނު ކޮންމެ ނަކަތެއް ދެއްކީމަ އެދުރުކަލޭފާނު ކުރިއަށް ހަސަން ތަކުރުފާނު ނަންގަންނާނެ. އެދުރުކަލޭފާނޭ، މިހާރު ހަނދުގަ ހުންނާނީ އެއޮތް ނަކަތެއް ނޫންތޯއޭ؟ އެހެން ކިޔާ އެދުރުކަލޭފާނު ކުރިއަށް ހަސަން ތަކުރުފާނު ދައްކަވޭ. ދެން މިހެން ޒުވާބު ކުރާން މިތާނގަ ތިއްބަވަނިކޮށް މެންދަމު ދިޔަވަރު ފޫދިލި ތަނާ އުރަފަރުން ކަނޑާލި ރެދަންގަނޑެއް އެދުރުކަލޭފާނު ދެކިލެއްވި. ދެކިލައްވާ އެދުރުކަލޭފާނު ބުނުއްވީ ހަސަނާވެ، ކަންފަރާ ބުނީމެއް ނޫންހޭ މީ މިރަށުގެ ފުރޭތަ އަރާ މަގޭ. ހަޅޭއް ނުލަވާށޭ. އެއޮއް އަންނަނީ ފުރޭތަ އަރާގެންނޭ. ހަސަން ތަކުރުފާނު މިތަން ދެކިލައްވާ ބުނުއްވީ އެދުރުކަލޭފާނޭ، ބިރު ނުގަންނާށޭ ބޭބޭ، ބިރު ނުގަންނާށޭ. އެހެން ކިޔުއްވާ އިރާދަ ކުރެއްވިއްޔާ ތިޔަ ފުރޭތަ މަރާފަ ނޫނީ އަނބުރާ މިކޮޅަކަށް ނުދުރުވާނަމޭ. އެހެން ކިޔުއްވާ ދެފައި ކުރިއަށް ބާރުލާ ފަޅުމައްޗަށް އެރިގެން ތޮއްޓާ ދިމާއަށް އަޅާ ދުއްވައިގަތޭ. ދުވެފައި ގޮސް ތޮއްޓަށް އަރާ ބެލިއިރު އުރައިން ފަޅާ ހުރި މާބޮޑު ގަލެކޭ. ދިޔަވަރު ފޫދިގެން އައިސް ރާޅު ޖަހާފަ، ރާޅު ދަމާގަތީމަ ރެދަން ލީމަ ރަށުގެ މީހުން ފުރޭތައޭ ކިޔަނީ. ހަސަން ތަކުރުފާނު އަތުގައި ކަނޑުލުން އަތްދަމާ ޖެހުނު އެއޮއް ބޮޑުގާ އުރަޔަށް ބިންދާލާ ވައްޓާލެއްވި. ވައްޓާލައްވާ ހަސަން ތަކުރުފާނު ހުރިވަރުން ގޮވާލެއްވީ އެދުރުކަލޭފާނޭ، ދެނެއް ތިޔަ ފުރޭތައެއް މިރަށަކަށް ނާރާނެ. އެހެން ގޮވާލެއްވި ތަނާ އުދަރެހުން އަރާގެން އައި ނަކަތެއް އެދުރުކަލޭފާނު ބުނުއްވީ، މުޙައްމަދު ތަކުރުފާނޭ، މިހާރު އުދަރެހުން އަރާގެން އަންނަ ނަކަތް މާދަމާރޭ މެދުޖެހޭނެ މިވެނި ދަމުގާ ނޫންތޯއޭ؟ އެ ނަކަތް މެދުޖެހޭ އިރުން ވިޔަޒޯރު ކަރަށް ފިޔޮހި ޖަހާތި އިނގޭތޯއޭ؟ އެވަގުތުގަ ނޫނިއްޔާ އޭނާ ގެޔަކަށް އުންޑައެއް ލޮންސިއެއް ނުވަންނާނެ. އެއީ ހިލަފުއްޕާގެ އޮންނަ މީހެކޭ. އޭނަކަށް މެދުޖެހޭއިރުގަ އެސޮރު ގަޔެކޭ ގޮދަންފުށްގަނޑެކޭ އެއްވަރުވާނެ. އެހެން ކިޔުއްވާ އޭނަކަށް ދެއްކެވިތަނާ ޙަސަން ތަކުރުފާނު ދުރުވެ ހުއްޓިލައްވާ އެބަ ނަންގަތޭ. އެދުރުކަލޭފާނޭ ދެން ތިޔަ ފުރޭތަޔަކަށް މިރަށަކަށް އަރާކަށް ނުކެރޭނެ. އެހެން ކިޔުއްވާ ޙަސަން ތަކުރުފާނު ބަލާލިއިރު އެއްކަލަ އެދުރުކަލޭފާނު ދެއްކެވި ނަކަތް ޙަސަން ތަކުރުފާނު ދެކިލައްވާ ބުނުއްވި ބޭބޭވެ. އެދުރުކަލޭފާނު ވިޔަޒޯރު ކަރަށް ފިޔޮހި ޖަހަން އެބުނުއްވާ ނަކަތް އަދިވެސް ބޭބެއަކަށް އެނގިއެއް ނުލައްވަނީތޯއޭ. މިހާރު އުތެރަހުން އަރާ އެއަންނަނީ މިވެނި ނަކަތް ނޫންތޯއޭ. އެނަކަތް މާދަމާރޭ މެދުޖެހޭނީ މިވެނި ދަމުގާ ނޫންތޯއޭ. އެނަކަތް މެދުޖެހޭ އިރުން ފިޔޮހި ޖަހާރޭ ނޫންތޯއޭ ބުނުއްވަނީ. އެދުރުކަލޭފާނު ބުނުއްވީ މުޙައްމަދު ތަކުރުފާނެވެ. ޙަސަނު ކަންތަކަށް އިސްނުކުރާތި އިނގޭތޯއޭ. ޙަސަނަކީ މާ ކެތްނެތް އާދަމު ދަރިއެކޭ. އޭނައަށް ނަކަތެއް އިސްވެސް ނުވާނެ. އެހެން ކިޔުއްވާ އެދުރުކަލޭފާނު ދެބޭން ގޮވައިގެން ދުރުވެ ގެޔަށް ވެންނީމާ، އެދުރުކަލޭފާނަށް ސަލާން ގަލާންކޮށް ދުރުވެ ގޮނޑުދޮށަށް ފައިބާ ބެއްލިއިރު 16 ރިހުނު މަސްއޮޑިއެކޭ. ދޮޅި އޮތީ ވަތުގައޭ. މުޙައްމަދު ތަކުރުފާނު ގޮވާލެއްވިއޭ ދަނޑހެލާވެ. ދަނޑހެލު ނުނިދާ އޮޑީގާ ހޭލާ ހުރެމެ އޮޑީގެ ދިޔަބޮޑުކޮށްގެން އޮޑި ފައްތާގެން އޮޑީގަ ކީއްކުރާ ރެއެއްހޭ. އެހެން ކިޔުއްވާ ދެބޭން އޮޑިއަށް އަރުވާ ބެއްލިއިރު 16 ރިހުނު މަސްއޮޑިއެކޭ. ދޮޅި ވަތަށް ގޮއްސަ މިއޮތީ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ބައެ ދަނޑހެލާވެ. ތިޔަ ހުރީ ސަލާމަތް ނުވާވަރު ކަންތަކެއް. ރަށްރަށުން ހުސްކުޅަ މީހުން ކަމުގަ ވެދާނެ. ދަނޑހެލު ނަންގަތޭ މިޔަކީބާ އެހެން ރަށެއް ހުސްކުޅައެއް ނޫނޭ. ތިޔާގެ ދެބޭން އުޅުއްވާންވީ ކަނޑުމަތީގަ. އެހެންވެ އޮޑިމަތި ތިޔާއެއްކޮށްލަން ލީ ކުރުނބާކޮޅެކޭ. ދެން މީގެ ތިންކަލުން އޮޑިޔާގެން ދަތުރުކޮށް ދުރުވާއިރުގަ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ކޮއެފުޅާ ޙަސަނާވެ. މަގޭ ބުއްދިއެއްގަ ނުހިފައެއް ނުވާނެ. ޙަސަން ތަކުރުފާނު ބުނުއްވިއޭ ލައްބައޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ދަނޑހެލާވެ އަތޮޅުވެރިންނަށް ކުރުނބައެއް މަށަށް ބުނާނަމޭ. ދަނޑހެލު ރަށުން އަންނަމުން އުނގުޖަހާ ވަޅި ގެނާ ކަމަށް ނަހަދާތި އިނގޭ. ދަނޑހެލުވެސް މަށަށް ވަޅިއަކަށް ކިޔާތި އިނގޭ. މަވެސް ވަޅި ގެނާ ކަމަކަށް ނަހަދާނަމޭ. ކޮއެފުޅާ ޙަސަނާވެ. ޙަސަނަށްވެސް ބޭބެ ވަޅިއަކަށް ކިޔާނަމޭ. ޙަސަނަވެސް ރަށުން އަންނަމުން އުނގުޖަހާ ވަޅި ގެނާ ކަމަށް ނަހަދާތި އިނގޭ. ލައްބައޭ ނަންގަނެ އޭގެ ތިންކަލުން މޮހޮރެއް އެކަށައަޅާ ހައްދަވާފަ އޮޑިޔާގެން ދަތުރުކޮށް ބާރަށަށް ދޫކުރައްވާ ދެބޭން އެއްގަމަށް އަރުއްވާ ބާރަށު ދަނބުރުމަގު ބޮޑު އުނދޯލީގަ އެރޭ ރޭކުރައްވާން ތިއްބެވިއޭ. ދަނޑހެލު މަސްއޮޑިޔާގެން އައޮޑީގެ ދިރުނބާކޮޅަށް މަސްއޮޑި ގާތްކޮށްފަ މަސްއޮޑީގަ ހުރި ކުރުނބާތައް އައޮޑީގެ ދިރުނބާކޮޅަށް ނަގާ މަސްއޮޑި ހައްޔަރުކޮށްފަ ދަނޑހެލު އެއްގަމަށް އަރައްޕެ. އެރޭ ރޭކުރައްވާ އިރުއަރާ އަލިދަންމަތީމާ މުޙައްމަދު ތަކުރުފާނު އެއްގަމަށް ދުރުވެ ބާރުގެ ވެންނީމާ އަތޮޅުވެރިން ފުންމައިން ތެދުވެ ނަންގަތޭ މުޙައްމަދު ތަކުރުފާނު ކޮން ދަތުރެއް ކުރައްވާ ދުވަހެއްތޯއޭ. ވަންނަވާރޭ. މުޙައްމަދު ތަކުރުފާނު ވަންނަވާ ކުޑައަށީގަ އިށީންނެވި. އަތޮޅުވެރިން ބޮޑުއަށީގަ އިށީންނެވި. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި އަތޮޅުވެރިންނޭވެ. ދެބޭންގެ ބޯ ހިފާގެން މާލެ ދާން އޮޑި ތައްޔާރު ކޮށްފިކަމަށް ދެބޭން ދުރުވި ދަތުރެކޭ. އަތޮޅުވެރިން ނަންގަތޭ އޮޑި އޮތީ ތައްޔާރުވެފައޭ. ތިޔާގެ ދެބޭން ދުރުވާންވީ ދުވަހަކުން ދުރުވާންވީއޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި އަތޮޅުވެރިންނޭވެ. ތިހެން ތި ބުނުއްވީ ކީއްވެގެންހޭ؟ ދެބޭންނަށް ރަނގަޅީ ދެބޭންގެ އުމުރަށްވެސް ދެބޭން ރަށުގަ ތިބެވުނިއްޔާއޭ. އެކަމަކު މިހާރުވެސް ދެބޭންގެ ބޯ މާލެއަށް އޮންނާނީ ލަސްވެފާ ނޫންހޭ. އެހެންވީއިރު އޮޑި ތައްޔާރު ވެއްޖިއްޔާ ލަސްވެގެން ނުވާނުންހޭ. އަތޮޅުވެރިން ނަންގަތޭ ތިހެންވިއްޔާ ފުރާންވީއޭ. އޮޑި އޮތީ ތައްޔާރުވެފައޭ. އެހެން ކިޔުއްވާ ކޭންބައްލަވާގެން ދުރުވެ އޮޑިއަށް އަރުއްވާ އޮޑިކަނބާ ކަނޑިންމައިން ނެރެފަ އޮޑީގެ ރިޔާ ނަގާ ދިހަންޖަލު ހިފާ އެލިގަތް ބާރުގަ އޮޑި އަރިވެގެން ދިޔައީ މަތިފަރާތަށޭ. މަތިފަރާތަށް އަރިވެގެން ދިޔަ ބާރުގަ މަތިފަރާތުގެ މަތިކަނު ދާރަ ޖެހުނީމާ އަތޮޅުވެރިން ދުވެފާ ގޮސް ކަފީގާ އޮޅުލައިގެންފަ އަތޮޅުވެރިން ބުނެފި ދަނޑހެލާ ކޮބާ މަބުނިންތާއޭ. މަބުނިންތާއޭ އޮޑީގެ ރިޔާ ނަގާ އޮޑިޔާގެން ފުރީއްސުރެ އަތޮޅުވެރިންނޭ ހުންގާނުގަ ހުންނަނީ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ދަނޑހެލާވެ އާއޮޑިއެއް ކަމަކު ބާރަށް ދުއްވާނެ ކަމެއް ނެތޭ. މާރިޔާ ދަމާ ކުޑަކޮށްދޭހެރޭ. ދަނޑހެލު ލައްބައޭ ނަންގެ މާރިޔާ ބަރަކީ ދަށަށް ޖައްސާލާ އޮޑިޔާގެން ދަތުރުކޮށް ދާއިރުގަ ރަށުން ފުރީއްސުރެ އަތްބޯ ދަށުލާފަ ނިޔާމައިގަ ވިއްޔާ އެ ދަނީ. ހޭރިޔާވެސް ކޮށްލާނެ ކަމެއް ނެތިއްޔާ. އެހެންކަމުން ބާރަށުން އަރާތީ ފަރަންޖީން އެމީހެއްގެ ދަބަހުން އެމީހަކު ކާގެން ތިބިއްޔޭ. ދެން އޮޑިޔާގެން ދަތުރުމަތިކޮށް ދުރުވަންނަވާ ތިލަދުންމަތި ދުއްވާ ދުރުވެ މިލަދުންމަޑު ދެބުރީގަ ދުއްވާ ދުރުވެ ބަރަވެލި ކަނޑު ދުވާން ނުކުތީ އިރުއޮއްސިގެން އަނދިރިއާ އެކީގައޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ކޮއެފުޅާ ޙަސަނާވެ ހެނދުނު ރަށުން ފުރީއްސުރެ ހުންގާނުގަ ހުންނަނީ އަތޮޅުވެރިންނޭ. އަތޮޅުވެރިން ހާ މުސްކުޅިޔަކު މިއޮޑީގަ ނުވެއެއްނުންހޭ. އަތޮޅުވެރިން ހުންގާނުގަ ނުބަހައްޓާރޭ. އެހެން ކިޔުއްވާ މުޙައްމަދު ތަކުރުފާނު ދުރުވެ އަތޮޅުވެރި އަތުން ހުންގާނު އަތުލައްވާ ބުނުއްވިއޭ އަތޮޅުވެރިން ގެދޮރަށް ވަންނަވާހެރޭ. އެހެން ކިޔުއްވާ އަތޮޅުވެރިން އަތުން ހުންގާނު އަތުލެއްވިތަނާ ޙަސަން ތަކުރުފާނު ބުނުއްވި ބޭބޭވެ ތިމަން އަތަށް ހުންގާނު ދެއްވާހެރޭ. އެހެން ކިޔުއްވާ ދުރުވެ ޙަސަން ތަކުރުފާނު ހުންގާނުގަ ހިއްޕެވި. އަތޮޅުވެރިން ގެދޮރަށް ވަންނަވާ ފައިމަތީގަ ބޯއަޅާލައިގެން އަތޮޅުވެރިން އޮށޯންނެވިތަނާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ދަނޑހެލާ މިއޮޑީގަ ވަރަށް ކުރުނބާ ގެންގުޅޭ. މިހާރު ފަހެ އަތޮޅުވެރިންނަށް ކުރުނބައެއް މަށާ ދީފިންހޭ. ދަނޑހެލު ނަންގަތޭ ތިޔާގެ ދެބޭން ތަނަކަށް ދުރުވާން ވެއްޖިއްޔާ ކެތެއް ސަބުރެއް ނުހުންނާނެ. އަޅުގަނޑު ފުށުން ވެވުނު ދެރަޔަކާ މެދުގަ ނަންގަންނާން ނުކެރިގެން ހުރީއޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ދަނޑހެލާ ދަނޑހެލު ފުށުން އެވަރުގެ ދެރައެއްވީ ކޮންކަމެއްހޭ؟ ދަނޑހެލު ނަންގަތޭ އަޅުގަނޑު ރަށުން އަންނަމުން އުނގުޖަހާ ފިޔޮހި ގެންނާކަށް ހަނދާނެއް ނުވިއޭ. މުޙައްމަދު ތަކުރުފާނު އުނގުޖަހާ ފިޔޮހި ދެއްވާހެރޭ. އޭރުން އަތޮޅުވެރިންނަށް ކުރުނބައެއް މަށާ ދީފާނަމޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ބައެ ދަނޑހެލާ މަވެސް އުނގުޖަހާ ފިޔޮހި ގެންނާކަށް ހަނދާނެއް ނުވިއޭ. ކޮއެފުޅާ ޙަސަނާވެ އަތޮޅުވެރިންނަށް ކުރުނބައެއް މަށާ ފިޔޮހި ދީބަލާރޭ. ޙަސަން ތަކުރުފާނު ނަންގަތޭ ބޭބޭ މަވެސް ރަށުން އަންނަމުން އުނގުޖަހާ ފިޔޮހި ގެންނާކަށް ހަނދާނެއް ނުވިއޭ. ދެން އަތޮޅުވެރިން ފައިމަތީގަ ބޯއަޅާލައިގެން އޮށޯތްތަނާ އަތޮޅުވެރިންނަށް ނިދިކުރެވިއްޖެ. ނިދިކުރެވިފަ ވަނިކޮށް މުޙައްމަދު ތަކުރުފާނު މިހެން ބުނުއްވި އަޑެއް އަތޮޅުވެރިން އެހި. ވަރަށް ރަނގަޅު ނޫންހޭ ތޫނުކަމެއް ގެނާ އެހަކުވެސް ނެތިއްޔާއޭ. އަތޮޅުވެރިން ދެބަދޭތެރޭގަ އޮންނަވާފަ އައްސަވާ ފުންމައިން ތެދުވެ ގެދޮރުގަ ހުރި ފޮއްޓެއް ހުޅުވާލައްވާ ފޮށީގެ ތެރެއިން އަތްލާފަ ތިލާގަ މާމުރެން ހުރި އަލި ރަހަފޮދެއް ފަދަ ފިޔޮއްސެއް ނަގާ މުޙައްމަދު ތަކުރުފާނު އަތަށް ތިލާގަ ހިފާ ފޯރުވާލިއޭ. ފޯރުވާލާ އަތޮޅުވެރިން ނަންގަތޭ ކުރުނބައި މަރާކަށް މި ފިޔޮއްސެއް ކުޑައެއް ނުވާނެ. ފޯރުވާލި ފިޔޮހީގަ ހިއްޕެވީމާ އަތޮޅުވެރިން އަނެއްކާ ފައިމަތީގަ ބޯއަޅައިގެން އޮށޯވެއްޖެ. މުޙައްމަދު ތަކުރުފާނު އަތުން ޙަސަން ތަކުރުފާނު ފިޔޮހި އަތުލައްވާ ދަނޑެހެލު އަތުން ކުރުނބައިން އަތުލައިގެން ކުރުނބާގެ އަރިމަތިން ބޮނބިގަނޑެއް އެއްފަހަރުން ނަގާ އޮށާ ޖައްސާ މުޙައްމަދު ތަކުރުފާނު އަތަށް ފިޔޮއްސާ ކުރުނބަޔާ ފޯރުވާލާފާ ޙަސަން ތަކުރުފާނު ދުރުވެ ހުންގާނުގަ ހިއްޕެވި. މުޙައްމަދު ތަކުރުފާނު ފިޔޮއްސާ ކުރުނބަޔާ ހިއްޕަވައިގެން ދުރުވެ ދަށްފަރާތު ފުރާޅުގަ އިންނަވާ އުދަރެސް ބައްލަވާ ލެއްވި އެދުރުކަލޭފާނު ބުނުއްވި ނަކަތް އުދަރެހުން އެރިއޭ. މުޙައްމަދު ތަކުރުފާނު ދަށްފަރާތު ފުރާޅުގަ އިންނަވާ ވިޔަޒޯރު ކަރު ބަލާމޭ، ފިޔޮހީގެ ތުނޑު ބަލާމޭ، އުޑުހުޅު ނަކަތް ބައްލަވާމޭ. ދެބޭން އޮޑިޔާގެން ދަތުރުކޮށް ދުރުވާއިރުގަ އަތޮޅުވެރިން ނިދިކުރެވީމާ ނިދިނޭވާގެ އަޑު އައްސަވާ ޙަސަން ތަކުރުފާނު ނަންގަތޭ ބޭބޭވެ. އަތޮޅުވެރިން ހޭލާދާނޭ، އަތޮޅުވެރިންނަށް ކަރަށް ތިޔަ ފިޔޮހި ޖަހާށޭ. މުޙައްމަދު ތަކުރުފާނު ނަންގަތޭ ކާފުޅާ ޙަސަނާއި ބަސްމަދު ކުރައްވާށޭ. އެހެން ކީއްވާ ދަތުރުކޮށް ދުރުވާއިރުގަ ވިޔަޒޯރު ކަރު ބައްލަވާމޭ، ފިޔޮހީގެ ތުނޑު ބައްލަވާމޭ، އުޑުހުޅު ނަކަތް ބައްލަވާމޭ. ދެބޭން އޮޑިޔާގެން ދަތުރުކޮށް ދުރުވާއިރުގަ އަތޮޅުވެރިން ނިދިކުރެވީމާ ނިދިނޭވާގެ އަޑު އައްސަވާ ޙަސަން ތަކުރުފާނު ނަންގަތޭ ބޭބޭވެ. އަތޮޅުވެރިން ހޭލާދާނޭ، އަތޮޅުވެރިން ކަރަށް ފިޔޮހި ޖަހާށޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ކާފުޅާ ޙަސަނާއި ބަސްމަދު ކުރައްވާށޭ. އެހެން ކީއްވާ ދަތުރުކޮށް ދުރުވަންނަވާ ދުރުވާއިރުގަ ވިޔަޒޯރު ކަރު ބައްލަވާމޭ، ފިޔޮހީގެ ތުނޑު ބައްލަވާމޭ، އުޑުހުޅު ނަކަތް ބައްލަވާމޭ. ހިނދުކޮޅެއް ކުރައްވާ ޙަސަން ތަކުރުފާނު ބުނުއްވި ބޭބޭވެ. ބޭބޭގެ ބަފާ ކަލޭގެ ވީމާ ބޭބޭ ފިޔޮހި ޖަހަން ނުކެރުނީތާ. ބޭބޭ މަގޭ އަތަށް ތިޔަ ފިޔޮހި ދެއްވާށޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ކާފުޅާ ޙަސަނާއި ނިކަން ބަސްމަދު ކުރައްވާށޭ. މިހެން ކީއްވާ ދެބޭން އޮޑިޔާގެން ދަތުރުކޮށް ދުރުވެ ބަރަވަލި ކަނޑު ހުރަސް ކުރައްވާ ދުރުވެ ފާދިއްޕޮޅު ވަންނަވާ ދުރުވެ މާކޮޅުން ނުކުންނެވި. ނުކުންނެވީއްސުރެ ދަނޑެހެލު ދެވަނަ ކަމެއް ނުކުރޭ ދިރުނބާކޮޅަށް އަޅާފައި ކުރުނބާ މަރަމަރާވާ ދެފަރާތަށް ފިހި ކަނޑަން އަޅަނީ. މުސްކުޅިން ބުނާ މުސްކުޅި ބަހެކޭ، މާކަނަށް ހުދު ފިހި ނާޅާށޭ. ފެމުނު ތިލަވެދާނެ. ދެބޭން އޮޑިޔާގެން ދުރުވެ ކާށިދޫ ބޮޑުކަނޑު ދެބޭން ނުކުންނެވި އެދުރުކަލޭފާނު ބުނުއްވި ނަކަތް މެދަށް ވަނަނީ މުޙައްމަދު ތަކުރުފާނު ކުރުނބާ ކަނޑާލައްވާ އަތޮޅުވެރިންނޭވެ. ކުރުނބައިން މެހިއްޖެ. ފެން ރަނގަޅުތޯ ބައްލަވާށޭ. އެހެން ކީއްވާ ފޯރުވާލި ކުރުނބާގަ އަތޮޅުވެރިން ހިއްޕަވާ ތުންޖަހާވާ ދަމާލި ބާރުކަމުން އަނގަޔަށް ފެންތިއްކެއް އައިހެން ހީވި. އަތޮޅުވެރިން ތުންނައްޓާ ބުނުއްވި މުޙައްމަދު ތަކުރުފާނު އަނގަ ބޮޑުކޮށް ކެނޑިޔާ ކުރުނބާގެ ފެން ނުބާވާނެ. އަނގަ ކުޑަކޮށް ކެނޑިހާ ތަނެއް ކުރުނބާގެ ފެން ރަނގަޅުވާނެ. އެހެން ކިޔާފަ ކުރުނބާގަ ތުންޖަހާ ބާރަށް ދަމާފަ ބޮޑަށް ކަރު މައްޗަށް ނަގައި. މުޙައްމަދު ތަކުރުފާނު ވިޔަޒޯރު ކަރު ބައްލަވާމެ، ފިޔޮހީގެ ތުނޑު ބައްލަވާ، އުޑުހުޅު ނަކަތް ބައްލަވާ، އުޑުހުޅު ނަކަތް މެދަށް ވަން ވަގުތުގަ ވިޔަޒޯރުގެ މޫނު ކުރުނބަޔާ ނިވާވި ވަގުތާ އެއްވަގުތޭ. މުޙައްމަދު ތަކުރުފާނު މާތްރަސްކަލާނގެ ކިޔަވާ ޙަމްދާ ޝުކުރު ކުރައްވާ އެދުރުބޭކަލުން މަތިން ހަނދުމަ ކުރައްވާ ވިޔަޒޯރު ކަރަށް ފިޔޮހި ޖެއްސެވި. ޖެއްސެވި ފިޔޮހި ދިޔަ ބާރު ކަމުންތާ ވިޔަޒޯރު ކަރު ފޫއަޅާފަ ފައިމަތީގަ ބޮމަރި ޖެހެން ވަދެގެން ދިޔައީ. އަތޮޅުވެރިންނަކީ ވަރަށް ބާރުގަދަ ގޮލައެކޭ. ގެދޮރުގަ އޮވެފަ ކަފީގެ ދެފަރާތުން ދެފައި ގެނެސް މުޙައްމަދު ތަކުރުފާނު ގާގަ ދެފައިން ތުޅާ ކިބެއްދިޔަ. ޙަސަން ތަކުރުފާނު ހުންގާނުގަ ހުންނަވާ ބުނުއްވި އުހު ތަކުރާ އަދި މަރުވެގެން ދަމުންވެސް އަހަރެންގެ ބޭބެ ވަތަކު ތޯ ޖަހާނަމޭ ހިތާހޭ ތިޔަވަނީ. އެހެން ކީއްވާ ކަފީގެ ދެފަރާތުން އަތޮޅުވެރިންގެ ދެފައި ކުރީގަ ހިއްޕަވާ ރާވެރިޔަކު ރޯފަނެއް ފަޅާލިހެން ކަފީގެ ދެފަރާތުން ދެގަނޑު މަހެއް ނެންގެވި. ގެންނަވާ ފިލާގަނޑުގެ ދެފަރާތުން ކަނޑަށް ޖެއްސެވި އަޑެއް ދަނޑެހެލު އެއްސެވި. ދަނޑެހެލު ބޮޑު ފަނާ ދަނޑި މަޅާގަތޭ. ޙަސަން ތަކުރުފާނު އަތޮޅުވެރިންގެ ދެގަނޑު މަސް އެއްލާލައްވާ ގެދޮރަށް ވަންނަވާ ގެދޮރުގަ ވާހާ ކާފަރުން މަރާ ދިރުނބާކޮޅަށް ދާން ނުކުންނަވާ އޮޑިއެއް ކޮޅުމާ ހިއްލަވާލައްވަނީ ދަނޑެހެލު ބޮޑު ފަނާ ދަނޑި މަޅާގަތޭ. މަޅާގަތް ދަނޑެހެލު ބުނެފޭ އުތީމު ދެބޭން މަރާފަ ފުރާނަ ހުއްޓާ މިތަނުން އެހަކުވެސް މިންޖުވެގެން ނިކަން ގޮސްބަލާށޭ. ޙަސަން ތަކުރުފާނު ބުނެފޭ ދަނޑެހެލާ މިކޮޅުގަ ދެބޭން ތިބިކަން ދަންނަމާނުހޭ. މިކޮޅަށް ތިޔަ އަންނަނީ. ދިރުނބާކޮޅުގަ ކާފަރުން ނެތީހޭ. މިކޮޅަށް ތިޔަ އަންނަނީ. ދަނޑެހެލު އެބަ ނަންގަތޭ ދިރުނބާކޮޅުގަ ތިބިހާ ކާފަރުން ވަނީ ނިދާ ހަރުދަނޑިވެފޭ. އެއަޑު އައްސަވާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ދަނޑެހެލާ މަރުވިހާ ކަށްތަކާ ލޭޖެހުނުހާ މަޅުތަކާ ފަންތަކާ ކާށިދޫ ކަނޑަށް އުކާލާ ބޭރުން ލޮނުއަޅާ އޮޑިދޮވެ އޮޑި ސާފުކޮށްލާ ދޭހެރޭ. ދަނޑެހެލު ލައްބައޭ ނަންގަފާ އެކަންތައް ކޮށްފާ ބޭރުން ލޮނުއަޅާ އޮޑިދޮވެ އޮޑި ސާފުކޮށް އޮޑި އަނބުރާލެވި. އަނބުރާލާ ދުރުވެ ފާދިއްޕޮޅު ވަންނަވާ ފާދިއްޕޮޅު ދުއްވާ ދުރުވެ ބަރަވަލި ކަނޑު ހުރަސް ކުރައްވާ ދުރުވެ މިލްދުން މަޑުލު ވަންނަވާ މިލްދުން މަޑުލު ދެބުރީގަ ދުއްވާ ދުރުވެ ތިލަދުންމަތި ވެދެގެން ދުރުވެ އުތީމު ކަނޑިންމަޔަށް ވަންނަވާ ބޭރު މުންނާމަ ގެނބުރުވާ އަޅުއްވާ އަތްދޮރަށް ލަފާލައްވާ އެއްގަމަށް ފުރުވާ ޖައްސަވާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ކޮއެފުޅާ ޙަސަނާވެ. ދެބޭން ރަށުގަ ވަޒަންވެރިވެ ތިބޭން ވެއްޖެނަމަ ދެބޭންގެ ހިލަވަޅު ރާއްޖެއަށް ވެދާނެ. ދެބޭން ރަށްދޫކޮށްފަ ވާނީ ދަހަރޭ. ދެބޭން ދަނީވިއްޔާ ވާނީ ރާވެރިބޭގެ ދެމަފިރިން ގެންދަހަރޭ. އެ ދެމީހުން ދަނީވިއްޔާ ތަނެއްގަ ރާވެރިކަން ފަށާގަންނާނެ ގުޑިޔާ ހަރާ ވާނީ ގެންދަހަރޭ. ލައްބައޭ ކިޔުއްވާ ޙަސަން ތަކުރުފާނު ދުރުވެ ރާވެރިބޭގެ ދޮރުމައްޗަށް އަރުއްވާ ގޮވާލެއްވި ރާވެރިބެޔާ ރާވެރިބެޔާ. ބޭބެ ބުނުއްވި ދެބޭން ރަށްދޫކޮށްފަ ދަނިއްޔޭ. ރާވެރިބޭ ގެންދާން ބުނުއްވި ދެބޭންނާއެކީ ދަނީވިއްޔާ ތަނެއްގަ ރާވެރިކަން ފަށާނެ ގުޑިޔާ ހަރު ގެންނާން ބުނުއްވި. ރާވެރިބޭ ދެމަފިރިން އެބަ ނަންގަތޭ ތިޔާގެ ދެބޭން ގެންދަވަނީވިއްޔާ ރުހި ގަބޫލުގަ ދާން ތިބީމޭ. ދެން ޙަސަން ތަކުރުފާނު އަނބުރާލައްވާ ދުރުވެ ދަނޑެހެލު ގޮވައިގެން އެއްބަފާ ދައްތާ ކަމަނާގެ ހުރިހާ މުދާ އޮޑިއެއްލައްވާ ދައްތާ ކަމަނާ ގޮވައިގެން ދުރުވެ އޮޑިއެއް ލެއްވީމަ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ކޮއެފުޅާ ޙަސަނާވެ. ރާވެރިބޭގެ ދެމަފިރިން ހާދަ ލަސްވެއްޖެ ގޮސްބަލަހަރޭ. ލައްބައޭ ނަންގަނެ ދަނޑެހެލު ގޮވައިގެން ދުރުވެ ރާވެރިބޭގެ ދޮރުމައްޗަށް އަރާ ގޮވާލީ ރާވެރިބެޔާވެ. ރާވެރިބެޔާ ގޮވާލީމަ ޚަބަރެއް ނުވި. އަނެއްކާ ތަންކޮޅެއް ބިއްދޮށަށް ވަދެ ގޮވާލެއްވީ ރާވެރިބެޔާވެ. ރާވެރިބެޔާ ގޮވާލެއްވި އަޑު އަހާފާ ރުކެއް ކުރިން ރާވެރިބޭ ލައްބައޭ ބުންޏޭ. މިތަނުގަ ހުރި ބަދިފުންޏަކާ ހަރުފުންޏަކާ ދެކިލައްވާ ޙަސަން ތަކުރުފާނު ބުނުއްވި ރާވެރިބެޔާ ތަނެއްގަ ފަށާގަންނާކަށް މަދެއް ނޫނޭ. އަތްދަންމަތި ވެދާނެ އަވަހަށް ދަމާ އަންނަހަރޭ. ދަންނަވާލާ މިހިރަ ހަރުކޮޅާ ބަދިކޮޅާ ހިފާގެން ދާހެރި. ދަންނަވާ ލައްބައޭ ނަން ހިފާ ހަރުތަކާ ބަދިތަކާ އެއްބޮނޑިއަކަށް ބަނދެ ނަގާ ކޮޑަށްލައިގެން ހިނގާގަތީމާ ޙަސަން ތަކުރުފާނު ބެއްލެވިއިރު ހީވަނީ ދަނޑޭލު ތިން ރިޔަނު ބަދިގެއިން ހިފައިގެން ދާހެންނޭ. ދޮޅިއްސަރުކޮއި ގުޑިޔާ ހަރާ ދަނޑޭލު މިތަކެތި ހިފައިގެން ގޮސް އޮޑިއަށް ލާއިރަށް ރާވެރިބޭ ގެޔަށް ވަދެ ފުރިފޭލި ބަނދެގެން ނުކުމެ ގޭ ދޮރު ލައްޕާލާ ދެމީހުން އަތިރިއަށް ނުކުމެ އޮޑިއަށް އެރިއޭ. ޙަސަން ތަކުރުފާނު ދަނޑޭލު ގޮވައިގެން ދުރުވެ ގަނޑުވަރުގާ ހުރި މުދާ ގެނެސް އޮޑިއަށް ލައްވާ އިރުގާ ޙަސަން ތަކުރުފާނު ބުނުއްވިއޭ ފަހަރި ކަމަނާ އަލިދަންމަތި ވެދާނެ ދަތުރު އަވަސް ކުރައްވާހެރި. އާމިނާރަނި ކިލެގެފާނު ދަތުރު އަވަސް ކުރައްވާން ތައްޔާރުވަނީ ބޮކްސާއެކޭ. ކަޅު ރުމާލެއް ފައްޖާ ގެނެސް އެޔަށް ލައްވާ ބަންނަވާނެ. ބަންނަ ލަކަށްވުރެ އަވަހަށް މޮހާލައްވާ ފަންކާއެއް ގެނެސް އޭގެ ތެރެއަށް ލައްވާނެ. ލައްވާ ބަންނަވާނެ. ބަންނަވާ ލަކަށްވުރެ އަވަހަށް މޮހާލައްވާ ފައިވާނެއް ގެނެސް އޭގެ ތެރެއަށް ލައްވާނެ. ދެން މިގޮތަށް އުޅުއްވަނިކޮށް ޙަސަން ތަކުރުފާނު ބުނުއްވި އަންހެނަކު ތަނަކަށް ދަނިއްޔާ ފައިޖެހުނުތާ ވެލިޔަސް ބަހައްޓާ ދާކަށް ގަބޫލެއް ނުވާނެ. ދޮތައޭ. ބަލަ ފަހަރި ކަމަނާ އަލިދަންމަތި ވެދާނެ ދަތުރު އަވަސް ކުރައްވާހެރި. ދެން އެހެން ކިޔުއްވާ ގަނޑުވަރުގާ ހުރި މުދާ އޮޑިއަށް ލައްވާ އޭގެ ދެމައިކަނބަލުން ގޮވައިގެން ނުކުންނަންވީ ވަގުތު ޙަސަން ތަކުރުފާނު ހިއްތެވިއޭ ދެވެއިން ރަށްދޫކޮށް ދާންވީ އުތުރަށޭ. އެހެންވިއްޔާ ނުކުންނަންވާނީ އުތުރަށޭ. އެހެން ހިއްތަވާ ޙަސަން ތަކުރުފާނު ދެމައިކަނބަލުން ގޮވައިގެން ދުރުވެ އުތުރު ދޮރުން ނުކުންނެވިއޭ. ނުކުންނަވާ އުތުރު ދޮރު ލައްޕާލައްވާ އަސްކަރިން ބޭރަށް ނުކުންނަވާ މަތި ބައްލަވާއިރު އުތުރުގެ ނަކަތެއް ނޫނޭ. ދެކުނުގެ ނަކަތެކޭ. އަނބުރާލައްވާ ދުރުވެ ދެމައިކަނބަލުން ގޮވައިގެން އުތުރު ދޮރުން ނުކުންނަވާ އުތުރު ދޮރު ލައްޕާލައްވާ ދުރުވެ ދެކުނު ދޮރުން ނުކުންނަވާ ދެކުނު ދޮރު ލައްޕާލައްވާ ދެމައިކަނބަލުން ގޮވައިގެން އަތިރިއަށް ނުކުންނެވިތަނާ ގޮނޑުދޮށުގާ ހުރި ކަކުނި ހަރަކަށް އެރިފާ ގަނބައިގެން ދިޔާމާ އެރި ގުޑުމުންތާއޭ. ކަލާފާނު އުކުޅުގާ އިންނަވާ ރޮއެލެއްވިއޭ. އާމިނާރަނި ކިލެގެފާނު ވިދާޅުވިއޭ މިހިރީ މަފަތުގެ ބަފަޔާ ހުރެ މަފަތަށް ޖެހޭ ކަންތަކެއް. ކަލާފާނަށް މަފަތާ ކީ އިރަކީ މިއޭ. އޭގެ ދެމައިކަނބަލުން ގޮވައިގެން ދުރުވެ އޮޑިއަށް އަރުއްވާ އޮޑިޔާގެން ފުރާ ދަތުރުކޮށް ދުރުވަންނަވާ ވަނގާރު ކަނޑުން ނުކުންނަވާ ދިވެހިރާއްޖެ އޮބާ މަލިކާ މިސާބު ޖައްސަވާ ދަތުރުކޮށް ދުރުވަންނަވާ އިރުއަރާ އަލިދަންމަތީގަ އަންނަ އިރުގާ މަލިކު ސާދަ މަގުން ވަދެގެން ދެބެއިން އޮޑިޔާގެން ދުރުވާ އިރުގާ މަލިކު ބޮޑުން މަލިކު ގޮނޑުދޮރުގާ ތިބެފާ އޮޑި އަންނަތަން ދެކިފާ އެހު އަނެކަށް ބުނޭ އެ އަންނަ އޮޑީގާ ހަމަ ގައިމޭ މަލިކު ބޮޑު ނިޔަމެއް ވަނީ. އެހެން ނޫންނަމަ އެއީ ވަދެގެން އަންނާކަށް ނުކެރޭނެ. މިހެން ކިޔާ ވާހަކަ ދައްކަ ދައްކާ ތިއްބާ ދެބެއިން އޮޑިޔާގެން ގޮސް މަލިކު ގޮނޑަށް ދޫކޮށްލީމާ މަލިކު ބޮޑުން ވާ ޚަބަރު އެހިއިރު މަލިކު ބޮޑު ނިޔަމެއް ކުޑަ ނިޔަމެއް ވެސް ނޫންމޭ. ދިވެހިރާއްޖެ ޣައިރު ދީނަށް ވެއްޖެއްޔާ އެތާ ނުތިބެ މިތަނަށް ވަދެވެނިވާން ދެބެއިން އައި އޮޑިއެކޭ. ދެން މަލިކު ބޮޑުން ރައްޔިތުން ގޮވައިގެން ވަލަށް ވަންނަވާ ރުއްކަނޑާފާ ރުއްފަޅާ ވަކަރު ކޮށްޓާ ދެން ތިބި ރައްޔިތުން ފަޅުމައްޗަށް އެރުއްވާ ހިރިނަގާ ހިރިފަޅާ ހިރިގާ ކޮށްޓާ މިކަންތައް ތައްޔާރުކޮށްފާ ދެން ހެޔޮމަހުން އައި ހެޔޮދުވަހާ މަލިކުގާ ދިވެހި ގަނޑުވަރޭ ކިޔާ ގަނޑުވަރެއް އެޅުއްވިއޭ. ދެން ގަނޑުވަރު ކަންތައް ފުރިހަމަ ކުރައްވާ ދެބެއިން ގެނާ މުދާ ގަނޑުވަރަށް ބާލާ ކަޅުއޮށްފުންމި އެހެލާ ފުރިހަމަ ކުރައްވާ އޭގެ ދެބެއިން މަލިކުގާ ހެޔޮހާލުގާ ތިއްބެވި. މިހެން ތިއްބަވާތާ ޒަމާނު ގެންގޮސްފާ ވަނިކޮށް އެއްދުވަހަކު ޙަސަން ތަކުރުފާނު ބުނުއްވި ބޭބޭ ތިންބެއިން މިތާ ފިލާ ރައްކާވެގެން އެބަ ތިބީމުއޭ. ރާއްޖޭގަ އުޅޭ ދެތިން އިސްލާމުން ކިހިނަކުން އުޅޭނެތޯއޭ؟ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ކޮއެފުޅާ ހަސަނާއޭ އޮޑި ތައްޔާރު ކުރާން އުޅޭހެރޭ. ލައްބައޭ ކިޔުއްވާ ދެބެއިން އެރޭ ރޭކުރައްވާ ފަތިހު ތެދުވަންނަވާ ދެބެއިން ކޭންވެއްލަވާ ދަނޑޭލު ކޭން ކުރީމާ ޙަސަން ތަކުރުފާނު ދަނޑޭލު ގޮވައިގެން އޮޑިދޮރަށް ނުކުންނަވާ އޮޑީގެ ފުރުހިޔާ ކަނޑުއްވާ އޮޑީގެ ދިޔަތަން ޖަހާން ދެކަލުން ތިއްބަވަނިކޮށް މަލިކު ގޮނޑުދޮރުން ހިނގާ އައި ދެމީހުން އޮޑިއަށް އަރާ ހަމަވެފާ ބުނޭ ތިޔައީ ކޮންތާކަށް ދާން އުޅޭ އޮޑިއެއްހޭ؟ ޙަސަން ތަކުރުފާނު ބުނުއްވީ ދިވެހިރާއްޖެ ދާން އުޅޭ އޮޑިއެކޭ. މީގެ ދެމީހުން ބުނެއްޕެ ތިމަންމެން ދެމީހުން ތިޔަ އޮޑިން ދިވެހިރާއްޖެ ގެންދާނޫހޭ؟ ޙަސަން ތަކުރުފާނު ބުނުއްވީ ކަލޭމެން ދެމީހުންނަކީ ކޮން ސަހަރަކު ދެމީހުންނެއްހޭ؟ މި ދެމީހުން ބުނެއްޕެ ތިމަންމެން ދިވެހިރާއްޖޭގެ ދެމީހުންނޭ. ޙަސަން ތަކުރުފާނު ބުނުއްވީ ދިވެހިރާއްޖޭގެ ކޮން އަތޮޅަކު ކޮން ރަށަކު ދެމީހުންނެއްހޭ؟ މީގެ ދެމީހުން ބުނެއްޕެ ތިމަންމެން ދެމީހުންނަކީ ކޮޅުމަޑުލު ތިމަރަފުށި އެއްބަނޑު ދެބެންނޭ. އަރަބި ކަރާ ގޮސް ޙައްޖުވެ މަދީނާވެގެން ރާއްޖެ ޣައިރު ދީނަށް ވެއްޖެތީ ރާއްޖެ ނުދެވިގެން ދާ ދެބެންނޭ. ޙަސަން ތަކުރުފާނު ބުނުއްވިއޭ ކަލޭމެންނަށް ދެބެންނަށް ކިޔަނީ ކޮން ނަމެއްތޯއޭ؟ މީގެ ދެބެން ބުނެއްޕެ އެކަކަށް ކިޔަނީ ޢަލީއެކޭ، އަނެކަކަށް ކިޔަނީ ޙަސަނެކޭ. ޙަސަން ތަކުރުފާނު ބުނުއްވިއޭ އޮޑީގެ ވެރިމީހާ ބައްދަލުވެފާ އަންނާނަމޭ. އެހެން ކިޔުއްވާ ދުރުވެ ގަނޑުވަރަށް ވަންނަވާ ބުނުއްވިއޭ ބޭބޭއެވެ. ގޮނޑުދޮރުން ހިނގާ އައި ދެމީހުން މި އޮޑިން ރާއްޖެ ގެންދޭތޯ އަހައްޕެ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ކޮއެފުޅާ ހަސަނާއެވެ އެއީ ކޮން ސަހަރަކު ދެމީހުންނެއްހޭ؟ ޙަސަން ތަކުރުފާނު ބުނުއްވިއޭ ދިވެހިރާއްޖޭގެ ދެމީހުންނޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ކޮއެފުޅާ ހަސަނާއެވެ ދިވެހިރާއްޖޭގެ ކޮން އަތޮޅަކު ކޮން ރަށަކު ދެމީހުންނެއްހޭ؟ ޙަސަން ތަކުރުފާނު ބުނުއްވިއޭ ކޮޅުމަޑުލު ތިމަރަފުށި އެއްބަނޑު ދެބެންނޭ. އަރަބި ކަރާ ގޮސް ޙައްޖުވެ މަދީނާވެގެން ރާއްޖެ ޣައިރު ދީނަށް ވެއްޖެތީ ރާއްޖެ ނުދެވިގެން އައި ދެބެންނޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ކޮއެފުޅާ ހަސަނާއެވެ އޭގެ ދެބެންނަށް ކިޔަނީ ކޮން ނަމެއްހޭ؟ ޙަސަން ތަކުރުފާނު ބުނުއްވިއޭ އެކަކަށް ކިޔަނީ ޢަލީއެކޭ، އަނެކަކަށް ކިޔަނީ ޙަސަނެކޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ކޮއެފުޅާ ހަސަނާއެވެ މާތްރަސްކަލާނގެ އަމުރާ އިރާދަ ކުރެއްވިޔާ ދެބެން ރާއްޖެ އިސްލާމް ކުރާން ދުއްވާ އޮޑީގެ ފަސް މީހުން ހަމަވިއްޔޭ. އޭގެ ދެބެންނަކީ ޢަލީ ޙާޖީއާ ޙަސަން ޙާޖީއާއޭ. އޭގެ ދެބެން ދަނިވިއްޔާ ވާނީ ގެންދާހެރޭ. ލައްބައޭ ކިޔުއްވާ ޙަސަން ތަކުރުފާނު އޮޑިދޮރަށް ނުކުންނަވާ ބުނުއްވީ ތިޔާގެ ދެބެން ރާއްޖެ ދަނިވިއްޔާ އޮޑި ހަދާން އުޅޭހެރޭ. އެހެން ކިޔުއްވާ ޙަސަން ތަކުރުފާނު ދުރުވެ ދިވެހި ގަނޑުވަރަށް ވެންނެވިއޭ. ދެން އެދުވަހު އިރުއޮއްސޭއިރަށް އޮޑީގެ ދިޔަތަން ޖަހާ އަވަދިކޮށްފާ ދުރުވެ ގަނޑުވަރަށް ވަންނަވާ އޭގެ ދެބެން ކޭންބައްލަވާ ދެބެން ކޭންބެއްލެވިއޭ. މީގެ ތިންކަލުން ބަދިގެއަށް ވަދެ ކައިގެން ރޭނިންޖަން އޮށަން ނެގީމާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ދަނޑޭލާއޭ ބޮޑު ފަނާ ގަލެއް ހޯދަންވާނެ. ދަނޑޭލު ލައްބައޭ ކިޔާ ރޭނިންޖަން އޮށޯވެއްޖެ. އެރޭ ރޭކުރައްވާ ފަތިހު ތެދުވެ ދެބެންނަށް ކޭންބައްލަވަން ދީފާ މީގެ ތިންކަލުން ކޭންބައްލަވައިގެން ޢަލީ ޙާޖީއާ ޙަސަން ޙާޖީއާ ދެބެން ގޮވައިގެން ދަނޑޭލު ފަޅުމައްޗަށް އެރިގެން ބޮޑު ފަނާ ގަލެއް ހޯދަމުން ދިޔައިރު ފަޅުމަތީގައި އޮތް ގަލެއް ދެކިފާ ދަނޑޭލަށް މީގެ ދެބެން ގޮވާލިއޭ. ގޮވާލީމާ ދަނޑޭލު އެނބުރި ބަލާލާފާ ބުނެއްޕެ އަޖާއިބެއް ނުވާނެހޭ. މިއުޅެނީ މާލޭގެ މީހުން ދޫނިދޫ ބޭރަށް ރެހިއެރީމާ އެއްދަރަށް ލާނޭ ފަނައެއް ހޯދާކަށް ނޫނިއްޔާއޭ. މިވަނީ ބޭރަށްލާނެ ބޮޑު ފަނެއް ހޯދާށޭ. މީން ކިޔާފަ ދަނޑޭލު ހިނގާތީވެ މީގެ ދެބޭން ދެބޭނަށް ބުނެފަ ހަމަ ގައިމޭ މިތިބީ ބަދަވީންގެ މީހުންނޭ. މި މީހުންނާ އެކީގަ ވާނެ ކަމެއް ނޭނގެ. މިހެން ކިޔާފަ ދަނިކޮށް ފަޅުމަތީގަ ފެތުރިފަ އޮތް ބޮޑު ބިންގާނެއް ކަހަލަ ހިރިއެއް ދެކިގެން ދަނޑޭލު ގޮވާލިއޭ. ގޮވާލީމާ ދަނޑޭލު އައިސް ބަލާފަ ބުނެއްޕޭ ކަމު ހިނގާދާނެ ކަންނޭނގެ. ފުރޮޅަމުން އޮޑިވަޅަށް ގެންދާށޭ. މިހެން ކިޔާފަ ދަނޑޭލު ހިނގައްޖެ. މީގެ ދެބޭން މިގާ ފުރޮޅަމުން ގެނެސް އޮޑިވަޅަށް ވައްޓާލާ ދަނޑޭލު އެއަށްވުރެ ބޮޑު ގަލެއް ގެނެސް ވައްޓާލި. ވައްޓާލާ އެއްގަމަށް ގޮސް ދެބޭން ގާތުގަ ނަންގަތީމާ ދެބޭން ދުރުވެ ދެގާ ދޮރަށް ހުއްޓިލައްވާ ދެގާ ބުރު ހަމަކޮށް ކޮށާލައްވާ ދެގަލުގެ މެދުން ކޮނޑުލައްވާ ފަސްގަލުން އެއްގަމަށް ދުރުވަންނަވަނިކޮށް ޅަވަރު ކުއްޖަކާ ލާގަތެ. ލާގަތީމާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ކާފުޅާވޭ، މަލިކު މަލަރީތި ކަނޑޫފާ ދައްކާށޭ. މިކުއްޖާ ބުނިއްޔޭ ލާހިކެއް ނޫނޭ ތިޔަވަރުން ކަނބޯ ގޯއްޗަށް ލާފާނޭ. މުޙައްމަދު ތަކުރުފާނު ދުރުވެ އެކުއްޖާގެ ބޮލުގަ ހިއްޕަވާ ތޮއްޑޫ ބޮލަށް އުފުލާލައްވާ ބުނުއްވިއޭ މަލިކު މަލަރީތި ކަނޑޫފާ ނުދެއްކިޔާ ކޮއެފުޅުގެ މަޔަކާ ބަފަޔަކާ ކޮއެފުޅުގެ ފާތިހާ ދުވަސް ނާންގާނަން. މިކުއްޖާ ހިތުގަ ޖެހުނޭ. ކަނބޯ ގޯއްޗަށް ލީކަމަކު މަރެއް ނުވާނޭ. ކަނޑޫފާ ލޮލުކޮޅަށް ދައްކާ މީހަކަށް ނުފެނި އަވަހަށް އަތުވެދާނެ. މިހެން ހިތުގަ ލާފަ ގޮސް މަލިކު މަލަރީތި ކަނޑޫފާ ލޮލުކޮޅަށް ދައްކާ މިކުއްޖާ އަވަހަށް އަތުވެއްޖެ. ދެބޭން ދުރުވެ ކަނޑޫފަލަށް ވަންނަވާ މުޙައްމަދު ތަކުރުފާނު ހިތާވާ ދެދަނޑި ކަނޑުއްވާ ދެދަނޑި ވަލުން ދަމާ ނެރުނުއިރު ދެދަނޑީގެ ފަތްތަކާ ގޮފިތަކާ ވަނީ ގޮއްސައޭ. ދެން މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ އަލިހާޖީއޭ މިތަނުން އެއްދަނޑި ހިފާށޭ. އެހެން ކިޔުއްވާ އަލިހާޖީ ކޮނޑަށް އެއްދަނޑި ނަގާދިނީމާ އަލިހާޖީ ކުރިއަށް ނެގި ފިޔަވަޅު އެޅުނީ ފަހަތަށޭ. ގަނބާގަތީ ކަނޑޫފަލަށޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ތިޔާގެ ދެބޭން އެއްދަނޑި ހިފާށޭ. ދެން ދެބޭން އެއްދަނޑި ހިފާ ހިނގާތީވެ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ދަނޑޭލާ އަނެއްދަނޑި ހިފާ އޮޑިދޮރަށް ދެވޭނެ. ދަނޑޭލު ނަންގަތޭ. ހޭ ތިޔަ އެއްސެވީ ކީއްވެތޯއޭ؟ އަލިހާޖީހެން އެޅި ފިޔަވަޅެއް ވިއްޔާ ފަހަތަކަށް ނާޅާނަމޭ. ދަނޑޭލު ކޮނޑަށް ދެން އޮތްދަނޑި ނަންގަވާ ދިނީމާ ދަނޑޭލު ހިނގާގަތޭ. ހިނގާގަތީމާ ބެލިއިރު ދަނޑޭލު ނަންގަތީ ތެދެކޭ. ނެގި ފިޔަވަޅެއް ވިއްޔާ ފަހަތަކަށް ނާޅޭ. ހިނގާފަ ދިޔައީ ކުރިއަށޭ. އެ ދިޔަގޮތަށް ގޮސް އޮޑިދޮރަށް ދެދަނޑި ވައްޓާލީމާ ދެބޭން ދުރުވެ ދެދަނޑީގެ ފުލުން ދެގަލަށް ދެދަނޑި ބުރިކޮށްލައްވާ ދެގަލަށް ދެދަނޑި މަހާލައްވާ ދެދަނޑި ތޮރުފާލައްވާ ދެދަނޑީގެ ކުސަފުރާލައްވާ ދެން އޮތްތަން ގޮށްޖަހާފަ އޮޑިކަމަށް އޮޑިއެއްލަން ދެދަނޑި ތައްޔާރު ކުރައްވާ އޮޑީގެ ދެލިފިހި ޖަހާދެއްވާ ދެބޭން އެއްގަމަށް ދުރުވި. އޭގެ ތިން މީހުން